สาม สถานีวิทยุพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน มหาวิทยาลัยเจียงใหม่ FM 104.50 โดยท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตี้ท่านได้อำนวยความสะดวก เถิงเวลาก็เชื่อมสัญญาณ เกาะสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน โดยจิตโดยใจ๋ ฮักงานเผยแผ่พระพุทธศาสนา นำเสียงแห่งธรรมไปสู่ญาติโยมผู้ฟังตางบ้าน ทั่วทุกสารทิศ สถานีตี้สี่ มนต์เสียงธรรม มนต์เสียงธรรมตั้งอยู่ตี้วัดบุพพาราม ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม FM 106.25 มนต์เสียงธรรม ในเมตตาบารมีธรรมของหลวงป้อพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม ญาติโยมตางแม่แจ่มนี่ก็ได้ยินได้ฟังไปพร้อมกั๋น ได้ลุกเจ๊าหน่อย ตี 3 ตื่นขึ้นมาก็ฟังธรรมะ แลงมาบ่ายมาก็เปิดวิทยุฟังอยู่ตี้บ้าน สถานีตี้ห้า วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 แล้วก็ตี้บ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอ 89.50 อนุโมทนากับป้อดมตวย ป้อดม พุทธวงศ์ เป๋นประจ๋ำทุกวันจันทร์เถิงศุกร์ แล้วก็เมื่อเจ๊าก็ตี 5 เถิง 7 โมง 89.50 นี่ มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา ช่วงแรกนี่ก็จะเป๋นก๋านนำเสนอสาระธรรมะหื้อญาติโยมได้ยินได้ฟังกั๋นเสียก่อน ถ้าจะโทรก็โทรช่วงตี้สอง ช่วงแรกนี่ก็ฟังธรรมะกั๋นเต๋มตี้ ก่อนตี้จะอู้ธรรมะนั้น ก็อู้ญาติโยมบอกกล่าว เมื่อขวายเมื่อบ่าย มีหลายท่านโทรมาสอบถามเรื่องตี้สร้างเจดีย์ตี้ดอยนางแก้ว ระหว่างรอยต่อเวียงป่าเป้ากับดอยสะเก็ด เจียงใหม่กับเจียงฮาย เจดีย์นี่เปิ้นยังบ่ลงมือเตื้อเน่อ คนเฒ่าโทรมาว่า เออ เปิ้นปอแล้วละ อี้วะ ไปได้ยินตี้ไหนบ่ฮู้ อาตมาบ่ได้อู้ว่าแล้วแล้ว บ่ใจ้ แต่เจ้าบอกว่ารอศาลาแล้วก่อน เนี่ย คงจะฟังผิดอะนะ คนเฒ่า ยังบ่ต้องไห้ต้องฮอมหยังเตื้อเน่อ ญาติโยมใจ๋เย็นๆ คนเฒ่าแม่ก็ใค่ฮอม เอ้า เป๋นหยัง ใจ๋เย็นๆ ฟังวิทยุนี่ เปิ้นตึงเอามาอู้หื้อฟัง แต่ว่าเปิ้นจะเริ่มลงมือวันตี้ 10 นี้ 10 มิถุนานะ วันตี้ 10 มิถุนานี่เป๋นอันเดือน 10 ออก 1 ค่ำ เป๋นเดือน 10 แรกนะ เออ ปี๋นี้มีเดือน 10 สองหน เดือน 10 จะออกละ มันจะลงมือวันตี้ 10 นี่ ออก 1 ค่ำ เดือน 10 เริ่มแป๋งศาลาก่อน ถ้าศาลาแล้วก็ก้อยไปตังเจดีย์ ศาลานี้จะแป๋งสำหรับไว้หื้อคนอยู่ เพราะว่าศาลาหลังเก่านั้นก็ทรุดโทรม โอ้ ตั้งปี๋ 2520 ละ 44 ปี๋แล้วกะเนาะ เดี๋ยวนี้ 64 ศาลาหลังนั้นก็ โอ้ มั่นคงมาเมินแล้ว แล้วก็บ่าเดี่ยวนี้ก็ต๋ามอายุขัย ทรุดโทรมไปต๋ามกาลเวลา แล้วก็พระศรีสองเมืองนี่ก็อยู่ในศาลานะ พระศรีสองเมืองนี่ เปิ้นเอาลุกวัดแสนฝางไปเน่อ สมัยครูบาอาจ๋ารย์รุ่นเก่าก่อน ตั้งแต่หลวงป้อเจ้าคุณวัดอุปา พระเดชพระคุณพระเทพวิสุทธิคุณ เจ้าคณะจังหวัดเจียงใหม่ในอดีต เจ้าอาวาสวัดบุพพาราม ต๋อนนั้นเปิ้นดำรงต๋ำแหน่งเป๋นเจ้าคณะอำเภอดอยสะเก็ด แล้วก็ฮ่วมกั๋นกับต้านเจ้าคุณพระสุนทรปริยัติวิกรม หรือว่าต้านพระมหาทรัพย์นรินทร์โท เปิ้นเอาพระสีสองเมืองไปไว้หั้น แล้วก็แป๋งศาลา จากนั้นก็บ่ได้มีความเคลื่อนไหวอะหยัง ก็ยุติก๋านก่อสร้างอะหยังไป ถนนหนตางเปิ้นก็เริ่มแป๋งดีมา ดีมา มาจ๋นเถิงยุคเฮานี่ ปัจจุบันนี่ก็ ศาลานี่ก็ทรุดโทรมไป ส่วนฐานเก่านั้นก็หลายต้านเกยไปขนดินเข้าใส่ เกยไปเทปูน เกยไปขนดินแล้วนะ แล้วบ่าเดี่ยวนี้จะสร้างตั้งเสาตั้งหยังวันตี้ 10 นี่ละ แป๋งศาลาเสียก่อน ถ้าศาลาใหม่แล้วก็จะย้ายพระเจ้าตี้ศาลาเก่านั้นไปไว้ในศาลาใหม่ แล้วก็จะเตศาลาหลังเก่า หื้อตังหน้ามันเป่ง มันโล่ง มันเป่ง บ่าเดี่ยวนี้เปิ้นก็ต่อไฟต่อหยังขึ้นไป วันนี้ตางก๋านไฟฟ้าเปิ้นก็จะจ่ายกระแสไฟขึ้นไปละ ศาลาก็จะได้ใจ๊ละ ใจ๊ไฟ ตัดเหล็กตัดหยังเป๋นออกเป๋นเชื่อม เดี๋ยวนี้ก็ไฟกิ่งก็แจ้งลึงเนาะ ตางต้านนายอำเภอเวียงป่าเป้า เปิ้นจะติดตั้งไฟกิ่งโซลาร์เซลล์ เอาไว้ตี้หั้นก็แจ้งลึงเลยกำนี้นะ ก็อันนี้บอกคือเบื้องต้น ถ้าอู้ธรรมะไปกั๋วว่าต๊ายรายก๋านไปจะลืม คนเฒ่าตี้โทรมาเนาะ ก็หื้อจับใจ๋ความดีๆ โทรมาก็ ไอ้แม่จะเยียะจะใดนี่ จะร่วมตวยเปิ้นน่ะ บ่าเตื้อ บ่าเตื้อ ฟังวิทยุนี่ ประเด็นนี้เปิ้นแป๋งศาลาแล้วก่อนเนาะ เย็นไว้ เย็นไว้นะ เปิ้นตึงเอามาอู้ในวิทยุ อันนี้บางทีเฮาฟังบ่ดี จับใจ๋ความบ่ดี แล้วก็ไปตี๋ความหมายเอาคนเดียวว่า เออ เปิ้นปอจะแล้วละ บ่ใจ้แล้วเตื้อ ยังบ่ได้ตอกเหล็กกลสักเล่มเตื้อ ยังบ่ได้ขุดหลุมสักหลุมเตื้อเนาะ ยังบ่ได้เอาหยังขึ้นไปเตื้อเนี่ยเนาะ อันนี้ก็ฮับทราบกั๋นไป ญาติโยมต้านตังหลาย วันคืนล่วงไป ล่วงไป สรรพสิ่งสรรพสัตว์ตังหลายก็ล้วนมีก๋านเปลี่ยนแปลงไปต๋ามกาลเวลา บ่ว่าจะเป๋นต้นไม้ รถยนต์นะ รถรา บ้านช่อง คน สัตว์ สิ่งของ ล้วนมีก๋านเปลี่ยนแปลงไป เหมือนต้นไม้ตี้เกยบอกหื้อญาติโยมเขา เฮาปลูกต้นน้อยๆ ต้นไม้ต้นเล็กๆ จากนั้นก็เจริญเติบโต แผ่กิ่งก้านสาขา ผลิดอกออกหน่วย หื้อความสดชื่นแก่ทุกชีวิต แต่บ่เมินบ่นาน ดอกไม้นั้นก็ต้องร่วงโรยไป จีวิตของเฮาก็อย่างเดียวกั๋น เปลี่ยนแปลงไปทุกวัน ฉะนั้นเฮาก็บ่ควรประมาทในก๋านดำเนินชีวิต ควรตี้จะเร่งฮีบในก๋านตี้จะสร้างสาระแก่นสารของจีวิต โทสะคือความโขด มีโต้ษฮ้ายยิ่งกว่าไฟตี้ลุกไหม้เผาผลาญทรัพย์สิน เพราะว่าไฟแห่งโทสะหรือความโขดนี้ เผาลนจิตใจ๋ผู้ใดไหม้เกรียม ศรัทธาญาติโยม จิตใจ๋ของผู้นั้นจะไหม้เกรียม ไหม้เกรียมนี่มีลักษณะจาใด ญาติโยมก็ลองไปยืนตากแดดหั้นก่า ญาติโยมต้านตังหลาย โอ้ โทสะเขี้ย ไฟคือความโขด ความโขดนี่มันตึงบ่ดีนะ ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ญาติโยมเกยเป๋นอย่างอี้พ่องก่อ ตื่นเจ๊าขึ้นมา บ่าเจ๊าบ่าแจ้งก็อารมณ์บ่สดชื่นละ หัวเสียเนี่ย ถ้าเป๋นภาษาสมัยนี้เขาก็ว่าหัวฮ้อน เป๋นคนหัวฮ้อน จื้อก็ตึงออกหั้นแล้วว่าเป๋นคนหัวฮ้อน บ่ใจ้หัวตากแดดนะ คือคนขี้โขดนี่ก่ะ เวลาเฮาหันข่าวทีวีเปิ้นเอามาออก วัยรุ่นหัวฮ้อน แม่ก๊าหัวฮ้อน บุบตี๋กั๋นก๋างกาดก๋างถนนเนี่ย วัยรุ่นเนี่ย บางทีบ่ใจ้วัยรุ่นก็ คนเฒ่าก็มี คนเฒ่าหัวฮ้อน อารมณ์บ่สดชื่น อารมณ์บูดนะ เพราะว่าบางทีเนี่ย อะหยังบ่ตันใจ๋ ถ้าตื่นเจ๊าขึ้นมาเฮาเป๋นอย่างอี้ วันนั้นตลอดทั้งวันน่ะ อย่าหวังว่าจะทำอะหยังหื้อสำเร็จ เพราะเริ่มต้นบ่ดี ตี้สุดก็บ่ดี ท่านผู้ฟังตังหลาย คนเฮาเมื่อใจ๋บ่ดี กู้อย่างก็เสียไปหมด เพราะใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน ต้องฮู้จักฮักษาใจ๋ไว้หื้อดี บ่ดีหื้อไฟนั้นมาครอบงำเผาใจ๋ของเฮา มีภาษิตบาลีปรากฏเรื่องความบ่ดีของความโขดนี้ว่า นะหิสาธุโกโธ นะหิสาธุโกโธ ความโขดบ่ดีเลย คนตี้มีหน้าต๋างามๆ เนี่ย แต่งตั๋วจัดดี แต่งหน้างามดี เนี่ย ถ้าเวลาโขดขึ้นมาแล้วก็เปลี่ยนเลย เปลี่ยนจากนางเอกเป๋นยักษ์เลย เปลี่ยนจากหน้าต๋าตี้งามๆ ดีๆ โอ้ เป๋นยักษ์เป๋นมารไปเลย คนตี้มีความโขดอยู่ตลอดเนี่ย จะทำหื้อผิวพรรณเศร้าหมอง หน้าก็แก่ก่อนวัยอันควร โขดนักเข้านักเข้า เลือดมันเดือดบดบดบด มันก็ปุ้งขึ้นหัว ผมก็หงอกเว้ย ถ้าโขดนักเข้านักเข้า หน้านี่ฮ้อนเผาเผา หน้าแดงต๋าแดง ถ้าต๋าแดงก็ ต๋าก็เสียก่อนวัย ควันออกหู หูก็เสียก่อนวัย เนี่ย ก่อนวัยอันควร โขดจ๋นควันออกหู หูมันก็เสีย ถ้าฮ้อนนักเข้านักเข้าก็ ฮอร์โมนความโขดนั้นก็เผาหัว เผาหัวเฮานี่ เส้นผมก็จะหลุดลงไป ศรัทธาญาติโยมท่านทั้งหลาย เพราะความโขด โขดนักเข้านักเข้า ความดันเลือดสูง เอาไปเอามาก็เป๋นโรคทางเดินอาหาร เป๋นโรคกระเพาะอาหาร ดีบ่ดีก็เป๋นโรคหัวใจ๋ บ่มีอะหยังดีเลย ความโขดนี่นะ ศรัทธาญาติโยม เมื่อฮู้ว่าบ่ดีแล้วจะโขดทำไม นะ เถิงจะโขดก็บ่ควรจะโขดเมินนะ คือมีสติก๋ำกับไว้กับตั๋วเองว่าความโขดมันบ่มีกุณหื้อใผ มันมีแต่โต้ษ สามีภรรยาตี้ต้องเลิกกั๋นก็เพราะว่าโมโห เพราะบ่มีความอดทน มีแต่ความโขด ปี้น้องผิดกั๋นเถียงกั๋น บ่าเผาผีจี้กระดูกกั๋น ก็เพราะว่าโกธะ เพราะว่าโทสะ โดนความโขดนั่นเผาลนจิตใจ๋ เปื้อนฝูงตี้จะต้องมาแตกแยกกั๋นก็เพราะความโขด คนตี้ทำร้ายร่างกาย เถิงขั้นเจ็บ เถิงขั้นต๋าย เถิงขั้นจะต้องไปติดคุกติดตาราง ก็เพราะความโขดนี่เนาะ ศรัทธาญาติโยม เมื่อใจ๋โขดแล้ว ก็หื้อหยุดทุกอย่าง ถ้าเฮาฮู้สึกว่าเฮาโขดนะ ก็ต้องหยุด หยุดอู้ หยุดทำ หยุดกึ๊ด ถ้าบ่หยุดนี่มันจะลามไป ถ้าใจ๋โขดนี่ ถ้าบ่หยุดอู้ มันอู้ไปเรื่อยละ ถ้าหายโขดมาก็กิ๋นแหนงหาเมาะ ถ้าฮู้ว่าโขด ยังทำอยู่เนี่ย บางทีบุบเข้าบุบของ บุบหั้นบุบนี่ บุบแผวรถปู้น เปื้อหายโขดมา รถหลุไปละ รถบ้วมไปละ เป๋นฮอยไปละ นะ อันนี้บ่ดี เวลาโขดแล้วกึ๊ดมันก็เตลิดเปิดเปิงละ อกุศลครอบงำ กึ๊ดไปแต่เรื่องบ่ดีละ เป๋นมิจฉาทิฏฐิไปเสีย เพราะว่ามัน อันเนี้ยเปิ้นว่ามันเป๋นมนต์ดำ มนต์ดำคือตั๋วเนี้ย มันครอบงำจิตใจ๋อะ นะ เพราะความโขดนี่แหละ นะ หื้อพิจารณาตั๋วเก่า ถามตั๋วเองว่า เอ๊ะ โขดเนี่ยหยัง โขดไปก็บ่มีประโยชน์ หยุดตั๋วเองไว้เหียหน้อย ตั้งใจ๋บอกตั๋วเองว่า เออ นะ บอกตั๋วเองว่า ต๋ายกั๋นมานักมากมาย ติดคุกกั๋นก็นับบ่ถ้วน เพราะตั๋วโกธะ เพราะความโขดเนี่ย เอายอมเสียเวลาเหียหน้อย หยุดเหียหน้อย ดีกว่าไปติดคุกติดตารางไปหลายปี๋ ความโขดนี่มันบ่ดีเนาะ คนไหนตกอยู่ในอำนาจของความโขดนี่ โอ้ จะต้องเป๋นคนบ่งาม จากคนงามก็เป๋นคนบ่งาม ท่านผู้ฟังตังหลาย นะ ทุกท่าน ญาติโยมผู้ฟัง คนตี้มีอารมณ์ดี ใจ๋ดี หน้าต๋าก็ดี ยิ้มก็งาม อู้ก็ม่วน มารยาทก็นิ่มนวล แต่ถ้าใจ๋บ่ดี อารมณ์บ่ดี อารมณ์โขด กิริยามารยาทตี้เกยเรียบร้อย ก็เกิดก๋านกระฟัดกระเฟียด เอะอะโวยวาย เนาะ เกยเตียวไปธรรมดาธรรมดา บ่มีเสียงอะหยัง เมื่อมีความโขด เนาะ เตียวตังตังตัง เอาส้นตี๋นลงปึ้งบั้งปึ้งบั้ง บ่เกรงอกเกรงใจ๋ใผ ตืบตี๋นก็มี เวลาโขดขึ้นมาแล้วเนี่ย ผ่ออะหยังก็ขวางหูขวางต๋าไปเหียหมด บางคนเถิงขั้นตี๋อกชกตั๋ว บางคนก็ยกครัวเข้าจ้ง ก๋ำอะหยังอยู่ในมือเนี่ย ก๋ำขว้างหมด เนี่ย เฮาสังเกตเวลาเขาโขด ถ้าแม่ก๊าโขดมัน แม่ก๊าผิดกั๋นนะ อันนั้นจะไปโขดเน่อ ถ้าโขดก็เปียครัวนั้นขว้างกั๋น เปื้อฮู้แหมกำ โอ้ เอาผักเอาหยังขว้างปู้นแล้ว ก๋ำไฮร้อนๆ ลงหมู่นั้น เออ บางคนก็เอาถ้วยโถโอชาม บางคนบ่จ้างระบายตี้ไหน ญาติโยมตังหลาย ก็ไปลงกับตั๋วเก่า อันนี้ลักษณะนี้ลักษณะชอบทำลาย นะ ความโขดนี่ก่อความพินาศเสียหาย ข้อนี้เป๋นความจริงอย่างตี้พระองค์ทรงตรัสไว้ ญาติโยม คนเฮาว่าตกอยู่ในอำนาจของความโขดแล้วเนี่ย ถ้าปล่อยหื้อความโขดมาครอบงำในใจ๋ อำนาจเหนือจิตแล้วเนี่ย มันก็ทำได้ทั้งนั้น ก่อหื้อเกิดความพินาศหื้อแก่ผู้ตี้โขด เริ่มต้นตั้งแต่ทำลายสติตั๋วเอง สติก็บ่อยู่กับเนื้อกับตั๋ว ทำลายผิวพรรณ ทำลายสง่าราศี ทำลายความอดทน ทำลายคุณธรรมตี้มีอยู่ในใจ๋ ถ้าว่าควบ ความโขดไว้บ่ได้ บางทีก็จะสำแดงฤทธิ์เดชออกมา นะ นำปาไปทำลายวัตถุสิ่งของอื่นๆ เอาไปเอามาก็ไปทำลายบุคคลอื่น ไปบุบไปตี๋ นะ เนี่ย หื้อเปิ้นได้บาดเจ็บเสียหาย ฉะนั้นญาติโยมท่านตังหลาย ตั๋วโกธะ ตั๋วโมโห หรือว่าตั๋วโทสะเนี่ย คือตั๋วทำลายล้าง ทำลายบ่เลือก ดลใจ๋หื้อสามีภรรยาทะเลาะวิวาทกั๋น สามีทำร้ายภรรยา ดลใจ๋หื้อภรรยาทำร้ายสามี ดลใจ๋หื้อเปื้อนฝูงทำลายกั๋น เนาะ บางทีก็ อ้าว อย่างเฮามาผ่อ นักฟุตบอล เตะฟุตบอลดีๆ บ่ได้อยู่ในเกมกีฬา ถ้ามีความโขดขึ้นมา โดนใบเหลืองอะ นะ ศรัทธาญาติโยม นะ นักมวยขึ้นเวที ตี๋ไปตี๋มา บ่ได้ต๋ามกติกา ทำด้วยความโขด ก็ต้องโดนลงเวที เพราะหาประโยชน์ความโขดบ่มีเลย ศรัทธาญาติโยมท่านผู้ฟัง ฉะนั้นบัณฑิตเปิ้นก็เลยพยายามข่มความโขด ดับความโขด คนตี้นอนบ่หลับหรือว่าหลับยากนี่นะ ส่วนมากมีสาเหตุมาจากโกธะ เนาะ คนตี้ขี้โขดนี่นอนบ่ใค่หลับ ป่อยหื้อความโขดความบ่ปอใจ๋ติดค้างอยู่ในใจ๋ เหมือนวางระเบิดเวลาเอาไว้ ถ้าอนุสัยประสานกับตั๋วกิเลสเมื่อใด ได้จังหวะเมื่ออั้นแผลงฤทธิ์ทันที เนาะ ระเบิดเวลานี่ทำลายทุกอย่าง ฉะนั้นญาติโยมต้านตังหลาย บ่ควรดีจะหื้อระเบิดเวลานั้นมาอยู่ในใจ๋ของคนเฮานี่ นะ บัณฑิตตังหลายเปิ้นก็เลยบ่ผูกโขด แต่มีผู้นักด้วยความเมตต๋า เมื่อใผมาทำหื้อโขด เฮาก็บ่โขดตอบ เหมือนเรื่องตี้เกยอู้หื้อญาติโยมฟัง พราหมณ์มาด่าพระพุทธเจ้าด้วยความโขดเนี่ย พุทธเจ้าว่า ก็เหมือนดาขันข้าวอะ ดาขันข้าวแล้วเฮาบ่ขบบ่ฉัน เฮาบ่กิ๋นอะ ขันข้าวนั้นจะตกเป๋นของใผ เป๋นของตั๋วเก่าไปเหีย เยียะ นะ ผู้ตี้สามารถถอน อดทนต่อกำของผู้ตี้เหนือกว่าได้ เนื่องจากความเกรงกลัวในอำนาจ ส่วนผู้ตี้อดทำ อดทน ถอดถอนต่อกำของผู้ตี้เสมอ ก็เพราะว่าหันประโยชน์ตี้มีร่วมกั๋น แต่บุคคลใดสามารถอดทนต่อกำผู้ตี้ต่ำกว่าตั๋ว นักปราชญ์บัณฑิตเปิ้นสรรเสริญว่าความอดทนของผู้นั้นประเสริฐสุด เรื่องนี้เกิดขึ้นมา เกยเกิดขึ้นมาแล้ว เมื่อต๋อนตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์มีพระชนม์ชีพอยู่ พระเตวทัตนี่ได้ทำสังฆเภท กำว่าสังฆเภทก็คือทำสงฆ์หื้อแตกกั๋น ทำสงฆ์หื้อแตกแยกกั๋นเป๋นสองฝ่าย เนื่องจากเป๋นผู้มีจิตริษยา อิจฉาในพระพุทธเจ้า พระเตวทัตเถิงขั้นวางแผนตี้จะปลงพระชนม์พระพุทธเจ้า โดยก๋านหาวิธีต่างๆ หลายครั้ง แต่ก็บ่สำเร็จ พระเตวทัตได้ประทุษร้ายพระพุทธเจ้า ผู้เป๋นเนื้อนาบุญของโลก อันนี้ถือว่าได้ทำกรรมหนักเลย กรรมหนักในตี้นี้ก็คืออนันตริยกรรม เมื่อผลของบาปกรรมนั้นสุกงอมเต๋มตี้ กั๋นนี้ก็หื้อผลละ หื้อผล แผ่นดินตี้เกยสงบนิ่งมาเมินก็เกิดอาก๋านไหวขึ้นมา แยกออกเป๋นสองส่วน ในตี้สุดก็สูบเอาร่างของพระเทวทัตสู่อเวจีมหานรกไปเลย ข่าวตี้พระเทวทัตโดนธรณีสูบนี่ก็แผ่สะพัดไปทั่วพระนครสาวัตถี พระภิกษุในวัดพระเชตวันเปิ้นก็ยกเรื่องนี้มาอู้กั๋น อู้เถิงเรื่องตี้พระเทวทัตโดนธรณีสูบ องค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงทราบ พระองค์ก็เลยตรัสว่า โอ้ ดูก่อนภิกษุตังหลาย บ่ใจ้มีก้าบ่าเดี่ยวนี้เน่อ ตี้พระเทวทัตกึ๊ดตี้จะประทุษร้ายเฮาตถาคต แม้ในก๋านก่อนพระเทวทัตก็เกยทำเหมือนกั๋น แล้วก็โดนธรณีสูบเหมือนกั๋น จากนั้นพระองค์ก็ทรงนำเรื่องในอดีตตรัสเล่าหื้อกับภิกษุเหล่านั้นได้ฟัง ดังต่อไปนี้ ในอดีตกาล เมื่อพระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้กรุงปาราณสี โพธิสัตว์เจ้าของเฮาถือกำเนิดเกิดเป๋นเตวบุตรอยู่บนสวรรค์ จื้อว่าธรรมเทพบุตร ก็คือเตวบุตรฝ่ายธรรมะน่ะ นะ เตวบุตรนี่ก็ประดับด้วยเครื่องย่องอลังก๋านอันเป๋นติ๊บ มีราชรถอันวิจิตร แล้วก็มีบริวารแวดล้อม ในวันเดือนเป็ง เป๋นวันศีลอุโบสถ ธรรมเตวบุตรนี่ก็ทรงราชรถพร้อมกับเหล่าบริวาร โคจรไปต๋ามอากาศทั่วไป แล้วก็ได้เจิญจวนหื้อคนมาประกอบคุณงามความดี ยึดมั่นอยู่ในกุศลกรรมบถ 10 อย่าง นึ่ง เว้นจากก๋านฆ่าสัตว์ เว้นจากก๋านลักทรัพย์ เว้นจากก๋านประพฤติผิดในกาม กล่าวความเท็จ ส่อเสียด กำหยาบเพ้อเจ้อ แล้วก็บ่โลภอยากได้ของเขา บ่ได้พยาบาทปองร้ายผู้อื่น สุดท้ายก็คือมีความหันถูกต้องต๋ามทำนองครองธรรม คนตังหลายก็ปากั๋นยึดมั่นปฏิบัติอย่างนี้ ถ้าปฏิบัติได้อย่างเรียบร้อย ก็จะมีสวรรค์เป๋นตี้ไป จะเป๋นผู้ตี้สมบูรณ์โดยอายุ วรรณะ สุขะ พละ ยศ อธิปไตย ความเป๋นใหญ่อันเป๋นติ๊บ หลังจากตี้กล่าวธรรมแล้ว ธรรมเตวบุตรพร้อมกับบริวารก็ปิ๊กวิมานตั๋วเอง ในต๋อนนั้น พระเตวทัตก็ได้เป๋นเตวบุตรเหมือนกั๋น แต่เกิดเป๋นเตวบุตรฝ่ายอธรรม ฝ่ายดีก็คือธรรมะ ฝ่ายบ่ดีก็คืออธรรม เนี่ย ว่าฝ่ายขาวฝ่ายดำ เตวทัตนี่อยู่ฝ่ายดำก็คืออธรรมเทพบุตร ได้จวนคนทำสิ่งตี้ตรงกั๋นข้ามกับโพธิสัตว์เจ้าเปิ้นได้บอก เปิ้นหื้อคนทำดี เตวทัตก็บอกว่าบ่ต้องทำดี เปิ้นบอกหื้อคนเลิกดื่มเหล้า อันนี้รณรงค์หื้อคนกิ๋นเหล้า ตรงกั๋นข้ามหมดเลย ญาติโยม จี้นำหื้อคนทำผิดหันผิด กระทำสิ่งตี้ผิด ตรงกั๋นข้ามกับกุศล จวนหื้อคนทำอกุศล ต๋อนนั้นขบวนราชรถของเตวบุตรตึงสอง โคจรมาปบกั๋นระหว่างตางก๋างอากาศ ธรรมเตวบุตรก็อู้ม่วนอ่อนโยน ขอร้องหื้อฝ่ายอธรรมหลีกตางหื้อหน้อย ขอตางหน้อย อธรรมเตวบุตร ซึ่งเป๋นเตวทัตนั้นน่ะ ก็บอกว่า อ้อ ต้านธรรมเตวบุตร ตั๋วเฮานี่เป๋นผู้ตี้บ่เก๋งกั๋วใผ เฮามีบริวาร เฮามีก๋ำลังมหาศาล เหตุใดเฮาเถิงจะยอมหลีกตางหื้อต้าน นะ เฮาบ่ยินยอม นะ เฮาบ่ยินยอมตี้จะหลีกตางหื้อต้าน ในวันนี้ อย่างใดอย่างใดเฮาก็ตึงบ่หื้อหลีกตาง โอ้ ญาติโยมตังหลาย มันนิสัยคนพาลเนาะ เออ เตวทัตนี่นะ เออ บ่ยอมหลีกตาง วันนี้ถ้าอย่างใดอย่างใด เฮาจะต้องฮบกั๋นนะ หื้อฮู้ก๋านฮู้ชนะไปเลย ฝ่ายธรรมะเตวบุตรก็เลยบอกว่า เออ เฮาเป๋นฝ่ายธรรมะ เป๋นผู้ตี้เลื่องลือชาปรากฏ เนาะ เฮาบ่ประสงค์ตี้จะมาฮบกั๋นอย่างนี้ ต่างคนก็ต่างหลีกบ่ดีกา เออ เฮาบอกคนหื้อทำความดี สร้างสันติสุขหื้อเกิดขึ้นแก่หมู่มนุษย์และเตวดาตังหลาย ขอเต๊อะต้านเหย บ่ต้องไปหาเรื่องนะ บ่ต้องหื้อเดือดร้อนละ ขอหื้อหลีกตางเฮาเต๊อะ บ่ดีปอใจ๋ในก๋านฮบนะ ฝ่ายธรรมะเตวบุตร ซึ่งเป๋นโพธิสัตว์เจ้าเฮานี่นะ ก็อู้กับอธรรมเตวบุตร ก็อู้จัดดี คนเฮาเวลาคนกึ๊ดบ่ดีนี่ เปิ้นอู้ดีอย่างใดก็จ้าง ตึงมองไปในเรื่องบ่ดีหมดเลยเนี่ย เนาะ ศรัทธาญาติโยมเต๊อะ ต่อหื้ออู้ดีเต๊อะ เนี่ย อย่างธรรมะเตวบุตรเนี่ย เปิ้นก็อู้จัดดีอะ อันนี้ก็จะมาฮบติ๊กๆ แล้วก็ขวางตางเปิ้นนี่ เออ เออ ศรัทธาญาติโยม กำอู้ของธรรมะเตวบุตรก็บ่ได้ซึมซาบเข้าไปในใจ๋ของอธรรมเตวบุตร เนาะ เหมือนหดน้ำลงแผ่นหิน บ่อาจจะซึมเข้าไปในดิน เพราะกำอู้ตี้เป๋นภาษิต กำอู้ของบัณฑิต ย่อมบ่เป๋นมงคลแก่คนพาลตี้เป๋นมิจฉาทิฏฐิ อันนี้แน่นอนนะ เมื่อธรรมะเตวบุตร หันอธรรมเตวบุตร บ่มีท่าที บ่มีท่าทาง บ่มีทีท่า ว่าจะหลีกทางแล้ว ก็เลยบอกว่า อ่ะ ถ้าหากว่าท่านเป๋นผู้กระหายในสงคราม ชอบใจ๋ในก๋านประหัตประหารล้างผลาญกั๋น แม้ผู้หลักผู้ใหญ่และครูของท่านตี้เกยตักเตือนท่านก็บ่มี เฮาในฐานะตี้เป๋นธรรมะเตวบุตร ก็จะขอยอม อ่ะ เมื่อท่านบ่ยอมหลีกทางหื้อเฮา เฮาก็จะถอย เฮาก็จะหลีกทางหื้อท่าน เฮาจะบ่มีความขุ่นมัวอยู่ในใจ๋ ใจ๋ของเฮาจะเปี่ยมล้นด้วยความฮักเมตต๋าปรารถนาดี นะ เอ้า เฮาจะขออดทนต่อคำหยาบของท่านโดยจิตตี้เยือกเย็น เมื่อธรรมะเตวบุตรอู้จบลง ความฮ้อนตี้เกิดขึ้นในร่างกายของอธรรมเตวบุตร เหมือนโดนไฟบรรลัยกัลป์แผดเผา เขาบ่อาจจะดำรงอยู่ในราชรถได้ หยวะตกเลย เตวดา เตวบุตร ตกลงมากลางอากาศ ร่วงหล่นลงมา โดยตี้หัวก็ดิ่งพระสุธา เอาตี๋นจี๊ฟ้า ขอโต้ษนะ ขออภัย เฮ้อ ดิ่งพระสุธา ผ่อเยียะเปิ้นกระโดดร่มนะ หยวะตกสวรรค์ เอาหัวดิ่งลงเบื้องล่าง เอาเท้าขึ้นฟ้า มหาปฐพีเปิดช่องรอท่า หอบเอาร่างของอธรรมเตวบุตร ดิ่งลงอเวจีมหานรกทันที ก๋ายเป๋นเตวดาตกสวรรค์ไปเสีย เฮ้อ เออ ญาติโยม ได้ฟังแล้วเนี่ย โอ้ ธรรมะชนะอธรรม พุทธองค์ก็เลยตรัสสอนภิกษุตังหลายว่า หื้อเอาชนะความชั่วด้วยความดี ชนะความตระหนี่ด้วยก๋านหื้อ ชนะคนอู้เลาะแหละด้วยความจริง ชนะความโขดด้วยความบ่โขด ถ้าเฮาอดทนได้ เฮาก็จะเป๋นฝ่ายชนะ ขันติบารมีของเฮาก็จะเพิ่มพูนขึ้นไป เฮาทุกคนเกิดมาเปื้อสร้างบารมี แม้หนตางในก๋านสร้างบารมีจะต้องปะกับอุปสรรคขวากหนาม ก็หื้อเฮากึ๊ดเหียว่า อุปสรรคนั้นเป๋นบันได หื้อเฮาก้าวไปสู่จุดหมายปลายตาง โอ้ แดดแซ่แล่ในฟ้ามาฮ้องขะลึ่งขะลึ่งนี่เนาะ แดดแซ่แล่เน่อญาติโยมเน่อ แต่ฟ้าฮ้องบนหัวนี่ ขะลึ่งขะลึ่งว่ะ โอ้ ฟ้าฮ้องฝนบ่ตก บางตี้ก็ฝนตกฟ้าบ่ฮ้อง บางตี้ก็ได้ตึงตกตึงฮ้อง บางตี้ก็ตึงบ่ตกบ่ฮ้อง โดยหล่อนี่เป๋นสองติ๊ดละ ตั้งแต่ปลายเดือนพฤษภามาแล้ว ตั้งแต่วิสาขะมา ท่านผู้ฟัง ตั้งแต่วิสาขะมาละ ฝนบ่หยวดตกลงมานะ หญ้าปอแห้ง ต้นไม้ก็บ่จะต๋าย บางตี้นี่ โอ้ เปิ้นตกมา สันก๋ำแปง ดอยสะเก็ด สันทราย หางดง ในเมืองหมู่เนี่ย สารภีหมู่เนี่ย แม่ริม แม่แตง เจียงดาว เวียงป่าเป้าหมู่เนี่ย ฝนเปิ้นตกมาหลายหาแล้ว ต้นไม้บ่มีเวลาตี้จะต้องได้เหี่ยวละ ชุ่มชื่นตลอด ได้หล่อนี่โดดข้ามไปอะ อันนี้เมื่ออี้นะ เรื่องโดดข้ามเดี๋ยวไปยวะปู้นน่ะ หยอดลงตะมูลปู้นน่ะ ตั้งแต่สันป่าตองขึ้นเหนือไปปู้น เป๋นจุดอับฝน ดอยหล่อนี่ เมฆเป๋นก้อนมาจัดดี โย่งโยะไป ไปหยอดไปตางผาจ้อ โป่งจ้อ ไปตางแม่วาง เลาะไปตางดอยสัพพัญญู ไปตางน้ำบ่อหลวง เข้าในเวียงปู้นเหีย ถ้าจะมาตางละปูนก็มาตางบ้านโฮ่งนี่เหีย ไปตางป่าซางเหีย เลาะเข้าในเวียงละปูน เข้าไปปู้นเหียบ่ บ้านทาบ้านธิปู้นเสีย เข้าลำปางปู้นเหีย ดอยหล่อนี่ต้องมาเป๋นแผง มันถึงจะตก อ่ะ ก็ว่ากั๋นไปต๋ามธรรมชาติ ญาติโยมเนาะ ถ้าเฮาสามารถอดทนได้จ๋นผ่านอุปสรรคปัญหาเหล่านั้นในภายภาคหน้า ถ้าเฮานึกย้อนภาพอดีตนะ เฮาจะขอบคุณตั๋วเก่า เฮาจะเกิดความเบิกบานภาคภูมิใจ๋ ตี้เฮาชนะใจ๋ตั๋วเองได้ โดยตี้บ่มีความโขด โอ้ ฟ้าฮ้องแฮงเฮ้ย ญาติโยม แดดแซ่แล่เนี่ยมันคะแล่ง คะแล่งตี้ไหนหมู่นี่ ได้ยินว่า โอ้ ถ้ามันมืดฝน ถ้ามันสภาพอย่างอี้นี่ ก็แล้วแต่เน่อ แล้วแต่สภาพ นะ ชั่วโมงตี้สองนี่บ่แน่นะนี่ ก็เดี๋ยวพักเราจะไปยื้อส่องผ่อปองตางนอกมันก่อ เดี๋ยวนี้ก็แดดอยู่ ผ่อหลังคานี่แดงจ้า แต่ฟ้าฮ้องว่ะ ขล่ม ขล่มว่ะ ก็ว่ากั๋นไปต๋ามสภาพดินฟ้าอากาศเนาะ ศรัทธาญาติโยมท่านผู้ฟัง เหลือแถม 10 นาที ช่วงตี้ก่อนตี้จะพักนี่ก็เอา ใผจะโทรก็โทร ก็เดี๋ยวถ้าว่า 89.5 ก็จะได้ลากั๋นเนาะ ลา 89.5 นะ ใผจะอู้จะจ๋าก็ขอเจริญปอนโทรเข้ามาตี้หมายเลขโทรศัพท์ 0998366322 0998366322 อ้าว โทรเข้ามาอู้จ๋าสนทนากั๋นนะ แจ้งผลก๋านฮับฟัง ตี้ไหนตังใด ฝนจะตกก่อ ก็ว่าอย่างใดเนาะ หมายเลขโทรนี่ญาติโยมเขาก็จะต้องผ่อหื้อดีๆ นะ ญาติโยมนะ ผ่อดีๆ บางทีเฮาบ่ได้ผ่อดีอะ ต๋นใดเป๋นต๋นใดเฮาบ่เข้าใจ๋ จ๋ำเบอร์นี้ก็จะโทรเบอร์นี้ แล้วสดไปตี้ต๋นอื่นไป ซึ่งก็บ่ใจ้รายก๋านเนาะ บ่ใจ้รายก๋านตี้พระรูปนั้นเปิ้นจัด ถ้าเฮาไปโทรผิดก็สดไปตี้ต๋นอื่นไปเสีย จ๋ำเบอร์ดีๆ ของใผ ของแต่ละต๋น แต่ละองค์ไป แต่ละรูป เจริญปอน ไหว้สาครับครู ป้อบุญมี ตกก่อ ตางปุ้นตกก่อ ใก้สถานี ตกนั่น ตกก็ว่าบ่ตก มันฮ้องบ่ได้ มันบ่ตกนะ มันฮ้องบ่ได้นะ เขาว่าอย่างนั้นล่ะ เอ้ย ลูกนี่ก็เนี่ย ครึ่งกิโลนะ ดอยดำเนี่ย ได้คิวเตื้อ ยินดีเน่อ เพราะว่าวันปุ้นหยุดลบอะ ยินดี วันนี้ โมทนา สาธุ เจริญปอน ไหว้สา นมัสการเจ้า โทรจากตี้ไหน จากอำเภอแม่แจ่ม บ้านต่อเรือเจ้า บ้านต่อเรือ เจ้า อ๋อ ฟังชัดดี ระวังฝนตกเจ้า แม่แจ่ม บ้านต่อเรือ ระวังฝนตกเจ้า จะข้ามอินทนนท์มาหากั๋นวะฮะเนาะ ข้ามไปอยู่ เฮ้ย มาลังเสี้ยงแม่แจ่มหั้นเสียละกา ขอหื้อข้ามอินทนนท์มา เจ้า ยินดีเน่อ เจ้า หมู่บ้านต่อเรือก็ฟังจัดหลายเจ้า โอ้ ฟัง ดีแล้วกา เนี่ย โทรไปอะ เออ โทร น่ากา โทรมาพ่องกา โทรมาตอนเครื่องอะ จ๋า เป๋นตั๋วแทน เป๋นตั๋วถนนมา เจ้า ยินดีเน่อ เจ้า หมู่บ้านต่อเรือก็ฟังจัดหลายเจ้า โอ้ ฟัง ดีแล้วกา เนี่ย โทรไปอะ เออ น่ากา โทรมาพ่องกา โทรมาตอน ถนนมา เจ้า ยินดีเน่อ เจ้า หมู่บ้านต่อเรือก็ฟังจัดหลายเจ้า โอ้ ฟัง ดีแล้วกา เนี่ย โทรไปอะ เออ น่ากา โทรมาพ่องกา โทรมาตอน ถนนมา เจ้า ยินดีเน่อ เจ้า หมู่บ้านต่อเรือก็ฟังจัดหลายเจ้า โอ้ ฟัง ดีแล้วกา เนี่ย โทรไปอะ เออ น่ากา โทรมาพ่องกา โทรมาตอน ถนนมา เจ้า ยินดีเน่อ เจ้า หมู่บ้านต่อเรือก็ฟังจัดหลายเจ้า โอ้ ฟัง ดีแล้วกา เนี่ย โทรไปอะ เออ น่ากา โทรมาพ่องกา โทรมาตอน เรื่องอยากจะ ถนนมา เจ้า ยินดีเน่อ เจ้า หมู่บ้านต่อเรือก็ฟังจัดหลายเจ้า โอ้ ฟัง ดีแล้วกา เนี่ย โทรไปอะ เออ น่ากา โทรมาพ่องกา โทรมาตอน ถนนมา เจ้า ยินดีเน่อ เจ้า หมู่บ้านต่อเรือก็ฟังจัดหลายเจ้า โอ้ ฟัง ดีแล้วกา เนี่ย โทรไปอะ เออ น่ากา โทรมาพ่องกา โทรมาตอน ถนน ถนนมา ถนนมา เจ้า ยินดีเนอะ เจ้า หมู่บ้านเต่าเรียก็ฟังเจ็ดหลายเจ้า โอ้ ฟัง ดีแล้วก่ะ เสียงโทรไปอ่ะ เออ โทรบ่ตัน โทรมาพ่องก่า โทรบ่ตัน เป๋นตั๋วแทน เป๋นตั๋วแทน ถนนมา เจ้า ยินดีเนอะ เจ้า หมู่บ้านเต่าเรียก็ฟังเจ็ดหลายเจ้า โอ้ ฟัง ดีแล้วก่ะ เสียงโทรไปอ่ะ เออ โทรบ่ตัน โทรมาพ่องก่า โทรบ่ตัน